హాయ్ ఫ్రెండ్స్, నమస్తే. ఈరోజు వీడియోలో మీరు తెలుసుకోబోతున్నారు, గర్భంలో శిశువు వెక్కిళ్ళు వస్తాయా, ఎలా వస్తాయి, అవి మనం ఏ విధంగా పసిగట్టాలి, అలాగే బిడ్డ పుట్టగానే ఎందుకు ఆ విధంగా ఎక్కువగా ఏడుస్తుంది అనే ఇంట్రెస్టింగ్ విషయాలు ఈ వీడియోలో ఉంటాయి. వీడియోని చివరి వరకు చూడండి. ఓకే, లెట్స్ స్టార్ట్ ద వీడియో. నిజంగా బేబీకి వెక్కిళ్ళు వస్తాయా? అవునండి, వస్తాయి. అది తెలుసుకోవాలంటే బేబీ వెక్కిళ్ళు మన చేతితో ఫింగర్ ఎలా మనము స్లోలీగా టచ్ చేస్తామో చిన్నగా సౌండ్ అలా వస్తూ ఉంటుంది. ఇవి ఇలా ఒక రోజుకి 4-5 సార్లు రావచ్చు. 4 సార్లు వస్తే నార్మల్. మరికొందరికి ఒక వారంకి 1 లేదా 2 సార్లు కూడా రావచ్చు. ఇది ఏమీ ప్రాబ్లం లేదండి. మీరు టెన్షన్ పడాల్సిన అవసరం లేదు. ఫస్ట్ ట్రైమిస్టర్ ముగింపు, 2వ ట్రైమిస్టర్ మొదట్లో, అంటే 3వ నెల పూర్తయి 4వ నెల వచ్చే వరకు, అంటే స్టార్టింగ్ వస్తూ ఉంటాయి ఈ విధంగా వెక్కిళ్ళు. కొందరికి 5వ నెల నుంచి మొదలయ్యి 7-8 నెలల వరకు ఉంటాయి. ఓకే, ఇలా మనము వెక్కిళ్ళు పసిగట్టవచ్చు. నెక్స్ట్ మనము ఇలా వెక్కిళ్ళు రావడం ఏమైనా ప్రాబ్లమా, బేబీకి ఏదైనా ప్రమాదం ఉంటుందా అనే విషయం గురించి మాట్లాడుకుందాము. ఎటువంటి ప్రాబ్లం అయితే లేదండి, చాలా సంతోషపడాల్సినటువంటి విషయమే. బేబీ లంగ్స్ అభివృద్ధి చెందుతాయి. దీని గురించి భయపడకండి. ఇది ఒక గుడ్ సైన్ అని చెప్పుకోవచ్చు. అది కాదు, బేబీకి ఏమైనా మధ్యలో ప్రాబ్లం అవుతుందా అని టెన్షన్ పడకండి. లంగ్స్ ఫంక్షన్ అనేది మంచిగా మెరుగుపడి శ్వాసకోశ ప్రక్రియ అనేది బాగా అభివృద్ధి చెందుతుంది. ఇలా వెక్కిళ్ళు 7 లేదా 8 నెలలకి కంప్లీట్గా పూర్తయిపోతాయి, అంటే ఇక రావు. ఒకవేళ 9వ నెల అయినా కూడా వెక్కిళ్ళు వస్తూ ఉంటే, మీకు ఏదైనా ఇన్ కేస్ భయంగా అనిపిస్తే డాక్టర్ని కన్సల్ట్ అవ్వండి. 9వ నెలలో 9 నెలలు అయితే బేబీ డౌన్ పొజిషన్కి వచ్చి డెలివరీకి సిద్ధమవుతుంది. ఒకవేళ ఎక్కువగా వెక్కిళ్ళు వస్తాయి అని అనుకుంటే నెక్స్ట్ మీరు బాగా వాటర్ తాగండి. మీరు వాటర్ మంచిగా తాగితే బేబీ ఎటువంటి ప్రమాదం లేకుండా మంచిగా ఆక్సిజన్ అనేది అందుతుంది. బేబీ కూడా కడుపులో ప్రశాంతంగా ఉంటుంది. మీరు తాగవలసినటువంటి నీళ్లు బాగా కాచి చల్లార్చినటువంటి వాటర్ని తాగండి. అలాగే బ్రీతింగ్ ఎక్సర్సైజ్, వాకింగ్ వంటివి చేయండి. స్లీపింగ్ చేసేటప్పుడు మీరు లెఫ్ట్ సైడ్ మాత్రమే పడుకోండి. బేబీ రిలాక్స్ అనేది అవుతుంది. మీరు హైడ్రేట్ అనేది ఎప్పుడు కూడా అవ్వకూడదు. ఎప్పుడు కూడా హైడ్రేట్గా ఉండాలి. మనకు తగినన్ని వాటర్ తీసుకుంటూ బేబీ కూడా మంచి చల్లదనమైన వాతావరణంలో ఉండేటట్లుగా చూసుకోవాలి. ఆక్సిజన్ మంచిగా అప్పుడు బేబీకి సప్లై అవుతుంది. మీరు బాగా గమనించినట్లయితే బేబీ బయటకు వచ్చిన తర్వాత బాగా జోరుగా ఏడుస్తుంది. ఎందుకంటే బేబీ కడుపులో ఉన్నటువంటి సమయంలో ఎటువంటి కష్టం లేకుండా తల్లి తీసుకుంటూ ఉన్నటువంటి ఆక్సిజన్ని బేబీ తీసుకుంటూ ప్రశాంతంగా ఉంటుంది. కాబట్టి ఆక్సిజన్ అనేది బాగా అందుతూ ఉంటుంది సులభంగా. కానీ ఒక్కసారిగా కడుపులో ఉన్నటువంటి బిడ్డ బయటకు వచ్చిన వెంటనే ఆక్సిజన్ కోసము బేబీ బాగా ఏడుస్తూ ఉంటుంది. కాబట్టి ఎటువంటి ప్రాబ్లం అనేది లేదు వెక్కిళ్ళ వల్ల. ఇలా మనము కడుపులో ఉన్నప్పుడే వెక్కిళ్ళు బాగా వస్తూ లంగ్స్ అనేది మెరుగుపడితే బయటకు వచ్చిన వెంటనే బేబీ ఆక్సిజన్ తీసుకోవడానికి చాలా సులభంగా ఉంటుంది. కొంతమంది పిల్లల్లో నోట్లో, ముక్కులో ఏదైనా వాటర్ లాగా బ్లాక్ అయి ఉంటే వాటిని తీసేస్తారు డాక్టర్స్. అప్పుడు ఆక్సిజన్ అనేది ఫ్రీగా అందుతుంది. ఇదేనండి వెక్కిళ్ళ గురించి తెలిసినటువంటి ఇన్ఫర్మేషన్. నాకైతే మీరు ఎటువంటి భయపడవలసిన అవసరం లేదు, ఎటువంటి ప్రాబ్లం లేదు. మంచిగా వెక్కిళ్ళు వచ్చాయి అంటే బయటకి బిడ్డ వచ్చిన తర్వాత ఆక్సిజన్ అనేది బాగా అందుకుంటుంది. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చిందా? నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ టాపిక్స్ కోసము మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్నటువంటి బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. ఇలా చేసుకోవడం వల్ల నేను అప్లోడ్ చేసే ప్రతి వీడియో కూడా మీకు నోటిఫికేషన్లో వచ్చేస్తుంది ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ సో మచ్ వాచింగ్ దిస్ వీడియో. ఈ వీడియో చూసిన ప్రతి ఒక్కరికి కూడా పేరు పేరున ధన్యవాదాలు తెలుపుకుంటూ మరొక ఇంట్రెస్టింగ్ విషయంతో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్,
Bye friends. Have a nice day. Have a great day. Bye bye. Take care.